제 남편의 고향이 있는. 잘 어울리십니다. 잘 어울리십니다. 사진 찍으시죠, 같이. 私にこれ貸して。 네, 저한테 네, 이거 주시고. 오케이, とってもね、かっこい 네, い。よか 정말 っ 잘 た。 어울리십니다. メガネの町として有名な福井県 안경의 도시로 유명한 후쿠이현 사바에시의 主 안경입니다. 人の家があ 제 るところで。 남편의 그 고향이 있는 집이 있는 후쿠이현 곳입니다. 似合う似合う似 잘 合う。 어울리십니다. 잘 어울리십니다. 사진 찍으시죠, 같이. 私にこれ貸して。 네, 저한테 네, 이거 주시고. 오케이, 아저씨. 네,悪いんです。 이거는 내가 눈이 좀 안 좋으시네요. 도수를 넣어서 でもとってもね、かっこいい。 네, よか 정말 っ 잘 た。 어울리십니다. 네, 멋지십니다. 男性のフレーム 次回は日本にお越しいただくことになります。音声にしようかな、どこにしようかな。本日の首脳会談を踏まえ、地域と国際社会の平和と安定のため、そして日韓関係をさらなる高みに引き上げるために、協力の裾野を広げていくために、引き続きあらゆるレベルで緊密に意思疎通を行っていきたいと思います。幸い時差もありませんので、何かちょっと困ったことがあったり、諸外国との関係で悩むことがあったら、しょっちゅう電話をし合おうねと約束をいたしました。次回は日本にお越しいただくことになります。音声にしようかな、どこにしようかな、とっても楽しみに、美しい場所にお連れしたいなと、考えさせていただきます。以上、私からは以上でございます。どうもありがとうございました。今、国際社会が激動し、世界全体が不安定化している中で、こうして日韓の首脳がシャトル外交により緊密に意思疎通を行っていることは大きな意義を要すると考えます。こうした認識のもと、大統領と私は中電話をし合おうねと約束をいたしました。次回は日本にお越しいただくことになります。音声にしようかな、どこにしようかな、とっても楽しみに、美しい場所にお連れしたいなと、考えさせて。雰囲気を韓国ならではの美意識で表現してみました。눈 느낌이 납니다. これは雪という風情が感じられるんじゃないですか。美しいです。ありがとうございます。 감사합니다. うちの夫にはもったいない。 제 남편은 아까운 것 같습니다. 못 들은 걸로 하겠습니다. 私が全部独り占めするかもしれません。 네, 奥様とご一緒にお使いいただければと 교사님과 같이 서주시면 네, 정말 チタンを 감사하겠습니다. この形にするのがとても難しい。 티타늄을 이런 모양으로 만드는 것이 정말 어렵습니다. 정말 가볍고 軽くていいんじゃないですか。壊れないし。 네, 튼튼합니다. 그래서 夫婦 망가지지 喧嘩で投 않습니다. げても壊れない。 기부삼 때 던지셔도 괜찮습니다. 今、国際社会が激動し、世界全体が不安定化している中で、こうして日韓の首脳がシャトル外交により緊密に意思疎通を行っていることは大きな意義を要すると考えます。 찍어주시면 안 돼요. 사진撮りたいんですけどダメでしょうか? 대통령님 수고. 먼저 저의 고향인 안동을 찾아주신 존경하는 다카이치 총리님과 대표단 여러분을 진심으로 환영합니다. 私のふるさと安藤にお越しいただきました尊敬する高市総理をはじめ日本側代表団の皆様に心より歓迎申し上げます。 지난 1월에 총리님의 고향인 나라에 방문해서 참으로 각별한 환대를 받았습니다. 오늘은 제가 나고 자란 이곳 안동에서 우리 총리님을 모시게 돼서 참으로 뜻깊고 영광스럽게 생각합니다.
1月に総理のふるさと奈良で大変温かいご好意を賜りました。本日は私が生まれ育った安東で総理をお迎えできまして大変感慨深く光栄な思いであります。 총리님께서 작년 10월에 취임하셨는데 취임 후 벌써 4번째 이렇게 만나게 됩니다. 그야말로 한일 간의 셔틀 외교의 진면목을 보여주는 것이라고 생각합니다. 総理の昨年10月ご就任以来対面でお会いするのはもう4回目です。まさに韓日のシャトル外交の在り方を示しているようです。 지난번 나라에서 총리님과 저는 한일 관계의 새로운 60년을 시작하는 힘찬 첫걸음을 내딛었습니다. 올해 1월 정상회담에서의 약속대로 우리 한일 관계는 미래를 향해서 하루도 쉬지 않고 숨가쁘게 전진하고 있습니다. 大統領、そして韓国の皆様による、歓待に、心から感謝を申し上げます。 감사드립니다. 대통령님 그리고 한국 여러분의 환대에 진심으로 감사 말씀드립니다. で大統領もおっしゃってくださいましたが、1月に私のふるさと奈良を、訪ねてくださり、今回は、イ・ジェミョン大統領のふるさとである、ここ安東で、シャトル外交が、実践できるということはもうとても嬉しく思っています。 They try to stay out here as little time as possible to remain as least detectable as possible. They fired 12 rockets, and then after they're done firing, that was 2 HIMARS, firing a total of 12 rockets. After each launcher is done firing 6, they will then go to their next high point to maintain that little amount of detectability. 大家好，我是主播周玉琴。很多的朋友告诉我们，选择原版的太阳星全效克菲尔益生菌。 它添加有羽衣甘蓝，健康再加分。而有睡眠困扰的朋友们，赶快选择蓝色包装这一款晚安加强版，绝对是更有感。每日克菲尔，时刻美好 ，Good Feel Feel Good， 请上快点购为健康下单，而且要记得输入推荐代码，有额外的折扣优惠。 太阳星全效克菲尔益生菌基础版、晚安加强版新包装改版，内容不变，抽取更方便。要吃就吃最好的